సంబంధించినటువంటి సీనియర్ నాయకులు శ్రీ మణికం ఠాకరే గారు, విశ్వనాథ్ గారు, స్థానిక నాయకులు, కౌన్సిలర్లు, కార్పొరేటర్లు, మీ అందరికీ మేడం ప్రియాంక గాంధీ గారు మీ అందరికీ అభివాదం చేస్తా ఉన్నారు, ధన్యవాదాలు తెలుపుతా ఉన్నారు। आप सब बहुत देर से यहाँ खड़े हैं, मेरा इंतजार कर रहे हैं, धूप भी है, फिर भी आप यहाँ चुपचाप से खड़े हैं मेरी बातों को सुनने के लिए। इसके लिए मैं आपकी बहुत बहुत आभारी हूँ। మీరంతా ఇంతటి ఎండలో చాలా సేపటి నుంచి నా కోసం మీరంతా ఇక్కడ నిలబడి ఉండి నా కోసం వేచి ఉన్నందుకు మీ అందరికీ ధన్యవాదాలు తెలియజేస్తా ఉన్నానని చెప్తా ఉన్నాను। चुनाव का समय है, चुनाव का समय है, ये वो समय है जब आपको सोचना पड़ता है कि आपके पिछले 5 साल में सरकार ने आपके लिए क्या किया और आगे 5 सालों में आप क्या चाहते हैं। ఇప్పుడు ఇది ఎలక్షన్ల సమయము, పోయిన గత 10 సంవత్సరాలు ఈ బీఆర్ఎస్ పార్టీ ప్రజలకు ఏం చేసిందో మీకు తెలుసు, మీ గడ్డకి ఏం చేసిందో తెలుసు। రాబోయే 5 సంవత్సరాలు మీరు ఎవరిని ఎంచుకోవాలి, మీ జీవితాలు ఎలా బాగుపరుచుకోవాలి అనే విషయాన్ని మీరే ఆలోచన చేసి నిర్ణయం తీసుకోవాల్సిందిగా మనం చేస్తా ఉన్నాము। हिसाब किताब का समय होता है जब आपको सरकार से पूछना पड़ता है कि सरकार ने आपके लिए क्या किया। మీరు ప్రతిసారి ఆలోచించుకోవాలి ఈ ప్రభుత్వం మీకు ఏం చేసింది అనే విషయాన్ని 10 సార్లు ఆలోచించుకొని నిర్ణయం తీసుకోవాలి అని చెప్తా ఉన్నాము। देखिए, आपके जीवन जो है संघर्ष से भरे हुए हैं, संकटों का सामना आप रोज रोज करते हैं। चाहे ये जो यहाँ आसपास की ये जो दुकानें हैं, ये रामा गिफ्ट कॉर्नर, इलेक्ट्रॉनिक्स, मोबाइल शॉप, ये स्वीट हाउस, ये छोटे छोटे जो कारोबार हैं, छोटे बिजनेस हैं, इनको रोज संघर्ष करना पड़ता है, सामना करना पड़ता है अपनी समस्याओं का। जिस तरह से ये अपनी समस्याओं का सामना करते हैं, उस तरह से आप सब भी जो खेती करता है वो, जो नौजवान है वो, जो मेरी बहनें हैं, आप सब अपनी अपनी समस्याओं का सामना करती हैं और सबके जीवन में संघर्ष है। ప్రతి ఒక్కరి జీవితంలో చాలా కష్టాలు ఉన్నాయి। ఇక్కడ ఉన్నటువంటి స్వీట్ షాప్ కానివ్వండి, ఇక్కడ ఉన్నటువంటి మొబైల్ సెంటర్ కానివ్వండి, ఇక్కడ ఉన్నటువంటి రెస్టారెంట్ కానివ్వండి, చిన్న చిన్న హోటల్ కానివ్వండి, మీరు కానివ్వండి, రైతులు, విద్యార్థులు, చిన్నటువంటి వృత్తులు చేసుకునే వాళ్ళు ప్రతిరోజు ఎంతో కష్టం పడతా ఉన్నారు, ఎంతో కష్టం చేసి ఎంతో శ్రమిస్తా ఉన్నారు। ఈ విషయం నాకు తెలుసు అని చెప్తా ఉన్నారు। तो ये जो आपका जीवन है जिसमें रोज रोज आपको किसी संघर्ष का सामना करना पड़ता है, इसमें आप अपनी सरकार से क्या आशा रखते हैं, क्या उम्मीद रखते हैं। మీరు జీవితంలో, దైనందిన జీవితంలో, ప్రతిరోజు జరిగేటువంటి జీవితంలో పడేటువంటి కష్టాలను మీరు ప్రభుత్వం నుంచి ఏం ఆశిస్తున్నారో అవి మీకు వస్తున్నాయా అని అడుగుతా ఉన్నారు। सरकार से कोई आशा नहीं है। సర్కార్ మీద ఎటువంటి ఆశైనా ఉందా? नहीं, क्योंकि 10 सालों से सरकार ने आपको दिखा दिया ये जो आपके संघर्ष हैं, आपके संकट हैं, आपकी समस्याएं हैं, उनसे उनका कोई मतलब नहीं है। ఈ 10 సంవత్సరాల్లో ఈ బీఆర్ఎస్ ప్రభుత్వానికి మీ సమస్యల పట్ల అవగాహన లేదు, మీకేం కావాలి, మీకేం చేయాలి అనేటువంటి ఆలోచన లేదు, మీకు సహాయం చేయాలి అనేటువంటి మనసు కూడా వారికి లేదు అనే విషయాన్ని చెప్తా ఉన్నారు। सच्चाई ये है कि सरकार से आपको उम्मीद करनी चाहिए, आपकी आशा होनी चाहिए कि ये जितने सारे आपके संकट हैं, जितनी समस्याएं हैं, इनका सामना करने के लिए सरकार आपकी मदद करे। మీ అందరికీ ఈ ప్రభుత్వం ఏదో ఒక రకంగా సహాయం చేయాలి, కానీ అటువంటి ఆలోచన గాని, అటువంటి కోరిక గాని, అటువంటి సమయం గాని ఈ ప్రభుత్వం దగ్గర లేదు అనే విషయాన్ని తెలియజేస్తా ఉన్నాము। जो छोटे दुकानदार हैं, जो छोटे बिजनेस चलाते हैं, माध्यम साइज के बिजनेस चलाते हैं, आपको उम्मीद होनी चाहिए थी। नोटबंदी में सबसे बड़ा संकट आप पर आया, उसके बाद कोरोना आया और मुश्किलें बढ़ी, उसके बाद जीएसटी आया और मुश्किलें आपकी सरकार ने बढ़ाई। आपकी समस्याओं को आपकी सहायता करने के लिए सरकार ने मदद नहीं की। నోట్ల రద్దు సమయంలో కానివ్వండి చాలా కష్టాలు వచ్చినాయి। ఏటీఎంల దగ్గర నిలబడి పైసలు తీసుకోవాలని చాలా కష్టాలు పడ్డారు।
తర్వాత కరోనా సమయం వచ్చింది, మీరందరూ ఎన్నో ఇబ్బందులు ఫేస్ చేశారు, ఎన్నో ఇబ్బందులు పడ్డారు. తర్వాత జిఎస్టీ వచ్చింది, దానివల్ల కూడా మీరు ఎన్నో ఇబ్బందులు పడ్డారు. కానీ ప్రభుత్వం ఎక్కడ కూడా మీ ఇబ్బందుల్లో మీతో నిలబడలేదు, మీకు ఎక్కడ కూడా మీ ఇబ్బందుల్లో సహాయం చేయలేదు అనే విషయాన్ని మీకు తెలియజేస్తా ఉన్నాము. उसी तरह से मेरे नौजवान भाई बहन जो यहाँ खड़े हैं, आपको उम्मीद रखनी चाहिए थी कि आपको रोजगार मिले. ఇక్కడ ఉన్నటువంటి యువ సోదరులందరూ మీకు ఉద్యోగాలు కావాలి అనేటువంటి ఆశ కోరిక ఉందా అని అడుగుతా ఉన్నారు. लेकिन आपके सपने तोड़े गए. కానీ మీ కల నెరవేరలేదు కదా అని అడుగుతా ఉన్నారు. मेरी बहनों पर रोज रोज अत्याचार होता है, रोज रोज. మా అక్క చెల్లెళ్ళ మీద చాలా రకాలైనటువంటి ఇబ్బందులు ఫేస్ చేస్తా ఉన్నారు. మా అక్క చెల్లెళ్ళ ఇబ్బందులన్నీ మాకు తెలుసు అని చెప్తా ఉన్నారు. और महंगाई इतनी बढ़ चुकी है कि मुझे मालूम है कि सबसे ज्यादा मुश्किल आपको होती है बहनों. మా అక్క చెల్లెళ్లకు తెలుసు, ఇంట్లో నిత్యావసర వస్తువుల ధరలు ఆకాశాన్ని అంటాయి, వాటి వల్ల చాలా ఇబ్బందులు పడుతున్నారనే విషయాన్ని కూడా నేను చెప్తా ఉన్నాను. आप घर पे भी मेहनत करती हो, बाहर खेती में भी करती हो, जिसकी नौकरी है नौकरी में भी करती हो, आप बच्चों की परवरिश करती हो, दिन रात आपकी मेहनत नहीं बंद होती. आप तब सोती हो जब परिवार के सारे सदस्य सो चुके होते हैं. మహిళల గురించి మేడం ఏమంటున్నారంటే, అమ్మా మీరు పొలాల్లో పనిచేస్తా ఉన్నారు, ఇండ్లలో పనిచేసుకుంటున్నారు, చిన్న చిన్న వృత్తులు చేసుకుంటున్నారు, మీకు ఎన్నో సమస్యలు ఉన్నాయి, ఆ సమస్యలు చెప్పుకోవడానికి కూడా ఈ ప్రభుత్వం దగ్గర సమయం లేదు, ఈ ప్రభుత్వం వినడానికి కూడా సమయం లేదని చెప్తా ఉన్నారు. लेकिन आपकी सरकार ने आपको मदद करने के लिए, अपने पैरों पे खड़े होने के लिए या महंगाई का सामना करने के लिए कुछ नहीं किया. కానీ ఈ ధరల విషయంలో కానీ మీకున్నటువంటి చిన్న చిన్న ఇబ్బందుల విషయంలో కానీ ఎక్కడ కూడా ఈ ప్రభుత్వం మీకు చేయూతను అందించడానికి ముందుకు రాలేదు అనే విషయం తెలియజేస్తా ఉన్నారు. मेरे किसान भाइयों को मदद नहीं मिलती, सहायता नहीं मिलती. चाहे खाद हो, बिजली हो, चाहे ट्रैक्टर हो, कुछ भी हो, सब महंगा है, बहुत मुश्किलें हैं. खेती से कमाई नहीं हो पाती, ऊपर से सरकार ने आपके कर्ज माफ नहीं किए, तो आत्महत्याएं भी बढ़ रही हैं किसानों की, और सरकार फिर भी आंख मूंद के बैठी है. ఈ ప్రభుత్వము కళ్ళు మూసుకొని నిద్రపోతా ఉంది. వ్యవసాయం చేసుకునేటువంటి రైతన్నలకు లోన్లు రావు, ట్రాక్టర్లు ఇయ్యరు, పనిముట్ల సహాయం చేయరు, రైతు రుణమాఫీ రాదు. చిన్న చిన్న సమస్యలను కూడా ఈ ప్రభుత్వం పట్టించుకునే పరిస్థితుల్లో లేదు అని చెప్తా ఉన్నారు. तेलंगाना के बड़े बड़े नेता अपने महलों में, अपने फार्म हाउस में बैठकर सरकारें चला रहे हैं. తెలంగాణలో ఉన్నటువంటి తెలంగాణకు సంబంధించినటువంటి తెరాస నాయకులు పెద్ద పెద్ద ఫామ్ హౌస్ల్లో, పెద్ద పెద్ద ఇండ్లలో విలాసవంతమైనటువంటి జీవితం జీవిస్తున్నారు, కానీ మీ సమస్యలను పట్టించుకోలేదు అనే విషయాన్ని తెలియజేస్తా ఉన్నాను. उनसे ही सीखा आपके विधायक ने, जो आपके बीच आते नहीं हैं, और जब जब आपकी समस्याएं होती हैं तो अपना मुंह नहीं खोलते. మీరు ఎప్పుడైనా సమస్యలు ఉన్నప్పుడు మీ ఎమ్మెల్యే గారి దగ్గరికి వెళ్తే ఆయన ఇక్కడ నోరు కూడా తెలియదు అనే విషయాన్ని కూడా తెలియజేస్తా ఉన్నాము. आपकी यहाँ पे भी बड़ी बड़ी समस्याएं हैं. जो आरआरआर का प्रोजेक्ट है उसमें कितना भ्रष्टाचार हुआ है. మీ సమస్యలు ఉన్నాయి, స్థానిక సమస్యలకు సంబంధించి ఆర్ఆర్ ప్రాజెక్టు గురించి చెప్తా ఉన్నారు. ఆర్ఆర్ ప్రాజెక్టుకి సంబంధించి చాలా పెద్ద సమస్య ఉన్నది అనే విషయాన్ని చెప్తా ఉన్నారు. यहाँ कितने लोग उसी प्रोजेक्ट से पीड़ित हैं और विस्थापित हुए उसकी वजह से. अनिल रेड्डी जी आपके साथ खड़े हुए, लेकिन आपके विधायक ने मुंह नहीं खोला. అనిల్ రెడ్డి గారు మీకు త్రిబులార్ ప్రాజెక్ట్ లో వచ్చిన ఇబ్బందులకు మీతోని నిలబడి ప్రభుత్వం మీద పోరాటం చేశారు కదా అని చెప్తా ఉన్నారు. यहाँ मेरे बुनकर भाइयों की समस्याएं हैं. बहुत सारे वादे किए गए थे आपसे, रखे नहीं गए, आपकी कोई मदद नहीं होती. మీకు ఎన్నో ఇబ్బందులున్నా, మీరు ఎన్ని ధర్నాలు చేసినా మీకు ఎక్కడ గాని ఇంతంత సహాయం కూడా జరగలేదు అని చెప్తా ఉన్నారు. 10 सालों से बीआरएस की सरकार चल रही है तेलंगाना में. इनके सारे नेता बड़े बड़े महलों में बैठे हैं. इनकी जितनी भी नीतियां हैं सब बड़े बड़े उद्योगपतियों के लिए हैं. ये छोटे दुकानदार, छोटे बिजनेस वालों, मिडिल क्लास, गरीबों, किसानों, आदिवासियों, दलितों के लिए कुछ नहीं है. ఆదివాసీల కోసం కానివ్వండి, బీసీ బిడ్డల కోసం కానివ్వండి,
ఎస్సీ ఎస్టీ బిడ్డల కోసం కానివ్వండి, ఈ ప్రభుత్వం ఎక్కడ కూడా వారికి ఏ రకమైనటువంటి సహాయ సహకారాలు అందించలేదు. చిన్న చిన్న కుటుంబాలు అయితే చాలా వరకు చితికిపోతా ఉన్నాయని చెప్తా ఉన్నారు. तेलंगाना का नौजवान इस प्रदेश के लिए लड़ा, सैकड़ों नौजवानों ने अपनी जान दी, उनका खून आपकी भूमि में मिला हुआ है. ఇక్కడ ఈ గడ్డకు సంబంధించిన ఎంతో మంది చదువుకున్న యువకులు విద్యార్థులు తెలంగాణ పోరాటంలో వాళ్ళ రక్తాన్ని ఈ గడ్డ కోసం కార్చారు. ఈ గడ్డలో రక్తాన్ని కవి ప్రత్యేక తెలంగాణను సృష్టించుకున్నారు అనే విధంగా చెప్తా ఉన్నారు. और आज बीआरएस के 10 सालों के राज के बाद उनके भाई बहन रो रहे हैं, पढ़ाई करते हैं, मेहनत करते हैं, उनके माँ बाप फीस भरने के लिए दिन रात कड़ी मेहनत करते हैं, पेपर देते हैं, भर के लिए पेपर लीक हो जाते हैं. ఎంతో మంది యువకులు విద్యార్థులు నిరుద్యోగులు ఉద్యోగ కోసం ఎంతో కష్టపడి చదివి పరీక్షలు రాస్తే ఈ ప్రభుత్వం ఆ పరీక్షా పత్రాలను కూడా లీక్ చేసినటువంటి సంగతి అందరికీ తెలిసిన విషయం జరుగుతా ఉన్నా. कितनी भी मेहनत करते हैं, कितनी मेहनत करते हैं, कितना संघर्ष करते हैं, फिर भी जैसे आप सबने कहा कोई रोजगार की उम्मीद भी नहीं रख सके. మీరు ఎంత కష్టపడి చదివినా మీకు ఇక్కడ కూడా ఉపాధి రాలేదు. ఇప్పుడు మీరందరూ చేరుతా ఉంటే చెప్తాను, మీకు ఇక్కడ కూడా ఎటువంటి సదుపాయం కానీ ఎటువంటి ఉపాధి కూడా కలగలేదు. నిరుద్యోగ ప్రత్యేకంగా ఉన్నారు. आप सब तेलंगाना के लिए ले, क्या इसलिए ले कि आपकी सारी आशाएं, आपके सारे अपने तोड़े जाए और आपका भविष्य अंधकार में हो. మీరందరూ తెలంగాణ కోసం మీ ప్రాణాలను నడిచింది ఇందుకేనా? మీకు ఉద్యోగాలు రానందున మీరు మీ జీవితంలో ఏం లాభం జరిగింది, ఎందుకోసం తెలంగాణ కోసం పోరాటం చేశాము అనే విషయం ఒక్కసారి మనం ఆలోచించుకోవాలని చెప్తా ఉన్నాం. ऊपर से नीचे हर स्तर पर भ्रष्टाचार है. పై నుంచి కింది దాకా మొత్తం ఎక్కడ చూసినా అవినీతిమయమే ఉన్నది అనే తెలియజేస్తా ఉన్నారు. कोई प्रोजेक्ट पूरा नहीं हुआ, कामेश्वरा महाराज कोई प्रोजेक्ट पूरा नहीं हुआ, लेकिन उसमें कमीशन भक्तों ने खाया. ఆర్ఆర్ ట్రిపుల్ ఆర్ విషయంలో కానివ్వండి, కాళేశ్వర ప్రాజెక్టు విషయంలో కానివ్వండి, ఎంత అవినీతి జరిగిందో మీ అందరికీ తెలుసు. అయినా కూడా మళ్ళీ ఈసారి మీరు దృష్టి తీసుకొస్తా ఉన్నారని చెప్తున్నారు. तेलंगाना का गरीब और भी गरीब होता चला गया और बीआरएस पार्टी अमीर होती चली गई. బీఆర్ఎస్ పార్టీలో ఉన్నటువంటి నాయకులు బాగా రోజుకి ధనవులయ్యారు, మీరు మాత్రం రోజుకి పేదలయ్యారనే విషయాన్ని చెప్తా ఉన్నారు. चाहे बीजेपी हो चाहे बीआरएस हो, इनकी नीतियां सिर्फ सत्ता में रहने के लिए है, ताकि सत्ता में रहकर इनकी पार्टियां अमीर बने, इनके नेता अमीर बने. బీజేపీ బీఆర్ఎస్ పార్టీల యొక్క ముఖ్య ఉద్దేశం ఎప్పుడు కూడా వారు అధికారంలో ఉండడం కోసం మాత్రమే, కానీ మిమ్మల్ని పట్టుకొని మీ ఇబ్బందుల్లో వాళ్ళకి సహాయం చేయాలనేటువంటి దృక్పథం ఆడగాని కోరికని వారికి లేవనే విషయాన్ని మీకు తెలియజేస్తున్నాను అని చెప్తా ఉన్నారు. चुनाव के समय पोल मैनेजमेंट का काम शुरू करते हैं. ఎన్నికల సమయంలో పోల్ మేనేజ్మెంట్ మాత్రం బాగా చేస్తారు అనే విషయాన్ని తెలియజేస్తా ఉన్నారు. लेकिन आपको इन सिखाना पड़ेगा कि तेलंगाना की जनता बिकेगी नहीं. तेलंगाना की जनता अपने अधिकारों के लिए पहले भी लड़ी है, आज भी लड़ी. తెలంగాణ కోసం, తెలంగాణలో కాంగ్రెస్ ప్రభుత్వాన్ని తేవడం కోసం మీ హక్కును అకోరు, మీరు అమ్మడికి కారు, అమ్మకానికి లేదనే విషయాన్ని మీరు బల్లకు తెలియజేయాల్సిన ఇప్పుడు సమయంలో ఎన్నిక సమయమైంది అని చెప్తారు. आप दिखाना पड़ेगा कि तेलंगाना की जनता बहुत समझदार है. మీరందరూ ఈసారి ఈ ఎన్నిక బీఆర్ఎస్ పార్టీకి ప్రభుత్వానికి చెప్పి మీరంతా తెలివి కలవాళ్ళు, ఇంకా అమ్ముడు పోరో విషయాన్ని మీరు తెలియాలని చెప్తా ఉన్నారు. 10 सालों से दिख रही है, 10 सालों से देख रही है, ये एक ऐसी सरकार चल रही है जनता के लिए ही काम करती. 10 సంవత్సరాల నుంచి ప్రభుత్వం ప్రజల కోసం గాని చిన్న చిన్న కుటుంబాల కోసం గాని ఏమీ చేయలేదు. కాబట్టి ఇప్పుడు బుద్ధి చెప్పాల్సిన సమయం ఉంది అని చెప్తా ఉన్నారు. आपको समझाना पड़ेगा, दिखाना पड़ेगा कि आप जानते हैं कि अगर बीआरएस की सरकार 5 सालों के लिए आई
तो फार्म हाउस से चलेगी सरकार। మీరు ఒక విషయాన్ని గుర్తుపెట్టుకోవాలి, 10 సంవత్సరాలు మనం పరిపాలన ఏమని వాళ్ళకి ఇస్తే వాళ్ళు ఫామ్ హౌస్ లో పండున్నారు కాబట్టి ఈ 5 సంవత్సరాలు మీరు ఆలోచనతో నిర్ణయం తీసుకోవాలి అనే విషయాన్ని చెప్తా ఉన్నారు. आपको दिखाना पड़ेगा कि आप जानते हैं कि अगर बीआरएस आई तो लैंड और लिकर माफिया राज करेंगे। మళ్ళీ కనుక బీఆర్ పార్టీ వస్తే మొత్తం భూమాఫియా మళ్ళీ లేస్తుంది, మళ్ళీ తన చేతులు మళ్ళీ ప్రకలింపజేసి భూములల్లా ఉంటుంది అనే విషయాన్ని చెప్తా ఉన్నారు. अगर बीआरएस वापस आई तो रोजगार नहीं मिलेंगे। మళ్ళీ బీఆర్ పార్టీ కనుక వస్తే మీకు ఉద్యోగాలు రావు అనే విషయాన్ని చెప్తా ఉన్నారు. अगर बीआरएस वापस आई तो पेपर लीक होते चले जाएंगे। మళ్ళీ కనుక బీఆర్ పార్టీ వస్తే మీ ప్రశ్న పత్రాలు మళ్ళీ లీక్ అయితానే ఉంటాయి అనేవి చెప్తా ఉన్నారు. अगर बीआरएस आई तो भ्रष्टाचार बढ़ेगा। మళ్ళీ బీఆర్ పార్టీ కనుక వస్తే అవినీతి ఆకాశాన్ని అంటుంది అని చెప్తా ఉన్నారు. अगर बीआरएस आई तो के घर नहीं बनेंगे। మళ్ళీ బీఆర్ఎస్ పార్టీ కనుక వస్తే మీకు ఇందిరా పక్కా ఇళ్లు రావు, మీ డబుల్ బెడ్రూమ్లు కూడా రావు అని చెప్తా ఉన్నారు. अगर बीआरएस आई तो धर्म पोर्टल द्वारा आप जमीनें लूट आएंगी। మళ్ళీ బీఆర్ఎస్ పార్టీ కనుక వస్తే మీ ఇండ్లు, వాకిళ్ళు, మీ భూములు మళ్ళీ ధరణి పోర్టల్ పేరుతో హక్కుంటారు అని అని చెప్తా ఉన్నారు. अगर बीआरएस वापस आई तो महिलाओं और अत्याचार नहीं रुकेगा। మళ్ళీ కనుక బీఆర్ఎస్ పార్టీ వస్తే మా అక్క చెల్లెళ్ల మీద అత్యాచారాలు ఆగవు, అట్లానే నస్తాయి అని చెప్తా ఉన్నారు. अगर बीआरएस वापस आई तो तेलंगाना शराब में डूबा चले जाएगा। మళ్ళీ కనుక బీఆర్ పార్టీ కనుక ప్రభుత్వంలోకి వస్తే తెలంగాణ అనేటువంటి ప్రదేశం రోజు రోజు కిందికి దిగజారుతుంది, మన జీవితాలు దిగజారుతాయి అనే విషయాన్ని చెప్తా ఉన్నారు. अगर बीआरएस वापस आई तो तेलंगाना का कर्ज बढ़ता चले जाएगा। మళ్ళీ బీఆర్ఎస్ పార్టీ ప్రభుత్వంలోకి వస్తే ఇప్పుడు ఉన్నటువంటి అప్పు ఇంకా 10 పెరుగుతుంది అనే విషయం చెప్తా ఉన్నారు. अगर बीआरएस वापस आई तो दलितों और आदिवासी भाई बहनों को अपना हक नहीं मिलेगा। మళ్ళీ బీఆర్ఎస్ పార్టీ కనుక వస్తే దళితు, ఆదివాసి మీ హక్కు మీకు ఉండవు, మీ హక్కు మొత్తం గుంజుకోరు అని చెప్తా ఉంది. दोराला तेलंगाना मजबूत होगा, మళ్ళీ दलितों और प्रजा कमजोर होंगी। మళ్ళీ తెలంగాణ ప్రభుత్వం వస్తే త్వరలో తెలంగాణ అవుతుంది తప్పితే ప్రజల తెలంగాణ కాదని చెప్తా ఉన్నారు. और कांग्रेस आई तो प्रजा पालना बन से सरकार चलेगी। కాంగ్రెస్ పార్టీ వస్తే ప్రజా ప్రభుత్వం వస్తుంది, ప్రజలకు సంబంధించినటువంటి ప్రభుత్వం వస్తుంది అని చెప్తా ఉన్నారు. कांग्रेस आई तो जिस तरह से हमने राजस्थान और छत्तीसगढ़ में रोजगार दिलवाए हैं उस तरह से आपको यहाँ भी रोजगार दिलवाएंगे। రాజస్థాన్ లో ఎలాగైతే ఉద్యోగ కల్పన చేశామో, నిరుద్యోగులకు ఉద్యోగాలు ఇచ్చామో, అదే విధంగా తెలంగాణ కూడా కాంగ్రెస్ పార్టీ రాగానే కొత్త ఉద్యోగాలు ఇస్తాము అని చేస్తా ఉన్నారు. अगर कांग्रेस पार्टी आई तो आपका पैसा आपके जेब में वापस आ जाएगा। మళ్ళీ కాంగ్రెస్ పార్టీ కనుక వస్తే మళ్ళీ మీ అందరి జీవితాల్లో వెలుగుంపుతుంది, మళ్ళీ మన జీవితాలు సుఖ సంతోషమయంగా అని చెప్తా ఉన్నారు. आपको जमीन के पट्टे लेंगे, आपको घर बनाने के लिए पैसे मिलेंगे। మీరు ఇల్లు కట్టుకోవడానికి, మీరు భూమి మీద మీ సొంత హక్కు, మీకు ఇల్లు కట్టుకోవడానికి లోన్లు కూడా వస్తాయి చెప్తా ఉన్నారు. अगर कांग्रेस आई तो मेरी बहनों आपको 25 रुपए हर महीने मिलेंगे। అక్క చెల్లెళ్లకు కాంగ్రెస్ ప్రభుత్వం ప్రతి నెల 2500 రూపాయలు వస్తాయి చెప్తా ఉన్నారు. आप पूरे तेलंगाना में जब भी जाना चाहें आपकी बस यात्रा फ्री होगी। మీరు తెలంగాణలో ఎక్కడికి వెళ్ళాలన్నా ఉచిత బస్సు ప్రయాణం కల్పిస్తున్నాం చెప్తా ఉన్నారు. रायतू ताकत मिलेगी, धान पे 500 रुपए प्रति क्विंटल बोनस मिलेगा। ప్రతి ఒక్కరికి ప్రతి ఎకరానికి 500 రూపాయలు ఎక్స్ట్రా బోనస్ వ్యవసాయదారులకు, రైతన్నలకు వస్తాయి అని చెప్తా ఉన్నారు. 24 घंटे बिजली दिलवाएंगे और 200 यूनिट बिजली फ्री मिलेगी। కాంగ్రెస్ పార్టీ ప్రభుత్వంలోకి రానే
ప్రతి ఇంటికి 200 యూనిట్ల కరెంటు మీకు ఉచితంగా లభిస్తుంది అనే విషయం చెప్తా ఉన్నారు. और किसानों को फसल का सही दाम मिलेगा, एमएसपी गारंटी होगी. రైతులకు రైతుల మాఫీతో పాటు మేము వరి పంట మద్దతు ధర అని చెప్తాము. बुजुर्गों को 4,000 रुपए मिलेंगे पेंशन के लिए और प्रजा तेलंगाना मजबूत बनेगा. కాంగ్రెస్ పార్టీ రాగానే తెలంగాణ ప్రజా ప్రభుత్వం వస్తుంది. పేదలకు ప్రతి నెల 4,000 రూపాయల చేయూత పెన్షన్ వస్తుంది అంటా ఉన్నారు. देखो बहनों और भाइयों, सीधी सी बात है. आपको इंदिरम्मा याद है? మీ అందరికీ ఇందిరమ్మ గుర్తుందా? ఇందిరమ్మ గుర్తా? सोनिया से प्यार करते हो? सोनिया करते हैं? మీ అందరూ సోనియా గాంధీ గారిని ప్రేమిస్తారని అడుగుతాను. क्यों करते हो? మీరు సోనియా గాంధీ గారు ఎందుకు అభిమానిస్తారు అని అడుగుతా ఉంది తెలంగాణ. क्योंकि उन्होंने आपकी सेवा की. जब आप संकट में आपकी आवाज सुनी, उनकी जो सरकारें थी, उनका जितना भी काम था वो आपके पक्ष में किया गया. ఏంటంటే సోనియా గాంధీ గారు ఎప్పుడు ప్రజల పక్షాన మీ పక్షాన నిలబడింది, మీకోసం ఆలోచన చేసింది, మీకోసం కష్టపడి ఇప్పుడు మీ గురించి ఆలోచన చేసి మీ తెలంగాణలో ఉన్న ప్రతి బిడ్డ బాగోలేనటువంటి ఆలోచన చేసింది అని చెప్తారు. सीधी सी बात है. एक तरह की राजनीति, एक तरह की सरकार जनता के लिए चलती है, जनता के हित में चलती है. और दूसरे तरह राजनीति, दूसरे तरह की सरकार सिर्फ अपने हित में चलती है, सिर्फ अपने नेताओं के महलों को बनाने के लिए, भ्रष्टाचार करने के लिए और सत्ता में रहने के लिए चलती है. ఒక పక్క బీఆర్ఎస్ ప్రభుత్వం నుండి ప్రభుత్వాలు వస్తే వారు పెద్ద పెద్ద రామహల్లు కట్టుకుంటారు, ఫార్ములు కట్టుకుంటారు, ధనవంతులు గారు, కానీ మీ గురించి ఆలోచనరు. కాంగ్రెస్ పార్టీ వస్తే ప్రతి మహిళ నుంచి, ప్రతి యువకుడి గురించి, ప్రతి అన్న చెల్లె అక్క గురించి ఆలోచన చేస్తుంది అని తెలియజేస్తాను. आप 10 सालों से केंद्र में बीजेपी का राज देख रहे हैं. 10 साल से यहाँ पे केसीआर जी राज देख रहे हैं. ये दोनों साथ साथ चलते हैं. बीआरएस बीजेपी की मदद करते हैं, बीजेपी बीआरएस की मदद करती है. మీరు 10 సంవత్సరాలుగా చూస్తా ఉన్నాం. అక్కడ బీజేపీ ప్రభుత్వం, ఇక్కడ బీఆర్ఎస్ ప్రభుత్వం అన్నాదాల్లా పనిచేస్తాయని ఎప్పుడు మీ గురించి ఆలోచన చేయాలనే విషయాన్ని చెప్తారు. और इनका तीसरा साथी एमआईएम, जो तेलंगाना में सिर्फ बीआरएस और बीजेपी की मदद के लिए आए हैं. వీరి చిన్న తమ్ముడు ఎంఐఎం పార్టీ ఎప్పుడు కానీ బీజేపీ మద్దతు చేయడానికి ఎప్పుడు సన్నద్ధంగా ఉండవు. వాళ్ళ చిన్న తమ్ముడు ఎంఐఎం పార్టీ అంతా